كأسنمة البخت المائلة। আরবর মইধ্যে যে সমস্ত উট অলর সুইট্টালি আঁডিবার সতে এন এন গইত্তো, ইবার মাথার চুলিন উঅর মিক্কা লই যাই, এন ভাবে বাইন্ধে দে আঁডিবার সতে চুলিন লরের, বাতাসে লরের। আল্লাহর পয়গম্বরে বয়ান ফরমার, لا يدخلن الجنة ولا يجدن ريحها। ও আমার উম্মতর নরনারী, ওই সমস্ত মাইয়াফোয়াল শুধু জন্নতত ন যাইবো দে নয়, জন্নতর ঘ্রাণ অদ্দ ন ফাইবো, নাউজুবিল্লাহ। এতল্লা খবরদার, ও মা বইনল, অনরার সতীত্ব, ইজ্জত, সম্মান রক্ষার্থে কোরআনত বর্ণিত, হাদিসত বর্ণিত এই সমস্ত আয়াত এবং আহাদিস উনরে বেশি বেশি স্টাডি গরিবা, অধ্যয়ন গরিবা। শুধু মৌলই হঁত্তে পর্দার ওয়াজ গরিবা, ইয়ানত যথেষ্ট ন গরিবা, নিজে নিজেও ফরিবা। বিশেষ গরি সূরায়ে নূর। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁসিবল্লা হইদ্দে নয়। আজিয়া বেঈমান কাফের অলে মানা মুসলমান অলরে কিয়ল্লা ডলের, অনেক হারন আছে, তো এক্কান হারন অইয়্যে দে। ও মুসলমান, ফুরুষ আপনা জাগাত থাইবো, দাম থাইবো, নারী আপনা জাগাত থাইবো, দাম থাইবো। সমান অধিকার স্লোগান দি, উন্নতি জাতির স্লোগান দিয়েরে যদি নারী ফুরুষরে এক্কান দি মুল্লুক বানাই ফেলাইলে বেঈমান কাফের অলে মফত ডলি দিবো, নাউজুবিল্লাহ। يدنين عليهن من جلابيبهن। জলাবিব জিলবাবুনর বহুবচন। জিলবাবুনর মানে কি? হদ্দে জিলবাব হয়দে এমন এক্কান হঅর, যেই হঅরগানে মাথা অইতে ঠেঙর তালু ফইয্যন্ত ফুরা শরীল ঢাপি রাহে, এইল্যা এক্কান হঅরর নাম জিলবাব। ইন ওয়াজ গরেদ্দে হারে? এ যুগর মডেলিং মহিলা অলরে ন। যুন গুনা গরিবো দে ইয়ানর কল্পনা অদ্দ গরা ন যায়। যুনরে আল্লায় পবিত্র যুগত পবিত্র নবীর আন্ডারে রাইক্যে বাছাইকৃত গরি। উনরে যদি ঘরত্তুন বাইর বৈশ্যতি শরীল আগাগুড়া ঢাফিয়েরে বাইরিতে হয়, আয়াত ইবা নাজেল অনর 1500 বছর ফরে আইয়েরে এই যুগর মাইয়াফুয়ারে কেনগরি বাইরিতে হোয়া ফরিবো নাকি বাইর এব্বে ন অইতে হোয়া ফরিবো, ইয়ান অনে হন। হদ্দে হন যুগত? যে যুগত ইভটিজিং ন আছিল, যে যুগত এই যুগর মতো বেশি উলঙ্গপনা, বেহাইয়াপনা, উরিয়ানি, ফাহেশাত ইন ন আছিল। এইল্যা যুগর মহিলা অলরে যদি রসুলে নির্দেশ দেদ্দে বাড়িত্তুন বাইরি বৈশ্যতি সমস্ত শরীল আবৃত গরি ঢাকি রাহিয়েরে বাইর। তো এই জমানাত যদি আইয়েরে হয়, ও মাইয়াফুয়াল বাইরি বৈশ্যতি শুধু বুরহা ফইল্লে অইবো, চিয়ারা দেহা গেলে যগ্গই, এন হইলে হঅর অদ্দ খুলি ন ফেলাইবো না? যে যুগত গুনা গরনর তেমন এইল্যা তারার মনমানসিকতা ন আছিল দে, উনরে যদি হয় দে আগাগুড়া ঢাফি বাইর, এহন সুযোগ ফাইলে মত্তর মোবাইল আতত লদ্দে। উনরে যদি আঁই এন হই, চিয়ারা খোলা রাইত ফারিবা এন হইলে, তো কেন অইবো? ইবা আর হঅর অদ্দ ন ফিন্দিবো। হদ্দে আঁর শরীলর সমস্ত সৌন্দর্য বেগ্গিনর মেইন কেন্দ্র অইয়্যে দে চেহারা ইয়ান। অনে ন হঅ? উগ্গুয়া মানুষ বউ চাইতো গেইয়্যে। ইবারে চিয়ারা ন দেহাই, ফিট দেহাইয়্যে। খুশি অইবো না নারাজ অইবো? হেই, বউ চাইতো ন যঅ দে, এই যে উন কেনগরি হঅ, আবার বাজি যাইবা গই এডে যাই। আইয়েরে গরম অই গিয়ে উকিলর লাই। কিরে ওডা, আঁরে হন জাগাত ফাটালি বেইজ্জত গরিবল্লা? হদ্দে কেন? বউ ন দেহাই ওডা। একজনে হদ্দে কি বউ ন দেহাই হস? চিয়ারা ন দেহাই দে, ফিট দেহাইয়্যে দে। ওডা ফিট ইয়ান, চিয়ারা ফান ফান 15 ন অইবো না? ফাডা ফান এত্তর ফিট ইয়ান দেহাইয়্যে দে, তরে ন আনে, তোত্তু চিয়ারা কিল্লা চা ফরে? হদ্দে না, বউ চঅন মানি চিয়ারা চঅন, বউ চঅন মানি কি? চিয়ারা চঅন। কিল্লা মানুষর সৌন্দর্যর মেইন কেন্দ্র অইয়্যে দে চিয়ারা ইয়ান। এতল্লাই শরীয়তর নির্দেশনা অইয়্যে দে বাড়িত্তুন বাইর অইলে চেহারা সহ সম্পূর্ণ ঢাকি রাইয়েরে, সম্পূর্ণ জাবাইয়েরে তই বাইর অইবে। হেজাব যিবা আছে, হেজাব এক জিনিস, পর্দা আর এক জিনিস, দুইয়ান দুই ধরনর। পর্দা যিবা আছে, ইবা তিন প্রকারর পর্দা আছে। উগ্গুয়া পর্দা অইয়্যে দে সাধারণ বেগানা যেদুক্কুন আছে বেগ্গুনর লাই। আর উগ্গুয়া পর্দা অইয়্যে দে, যুনর লাই বিবাহ শাদি গরন্নান হারাম, ঘনিষ্ঠ যারা আত্মীয়, ইতারার সামনে পর্দা। আর উগ্গুয়া অইয়্যে দে আল্লার সামনে পর্দা। ইমানদার মাইয়াফোয়াল আল্লার সামনে যেত্তে আজিরা দিতো যাইবো, চেহারা খুলা রাইকতে ফারিবো নামাজত। নিজর ঘনিষ্ঠ আত্মীয়, অর্থাৎ যারার লাই বিবাহ শাদি হারাম, তারার সামনে গেলেও চেহারা খুলা রাইকতে ফারিবো। আর এই ছাড়া পৃথিবীত যে হনো কিয়ার সামনে যাইবা, মাথা অইতে লই ঠেঙর তালু ফইয্যন্ত আগাগোড়া ঢাফি রাহন্নান ফরজ, বাধ্যতামূলক। ইন যদি আঁরা হইলে, আঁরার দেশত বউত মা বইন অক্কলে ইনরে আনইজি আনইজি মনে গরে। মানে হদিন ফুরান হতা হদিন বারবার কিয়ল্লা হঅ। আঁরারে এদিন বুঝাইলে আঁরার ঘরত রাইত ফারিবো দে নে মলইয়ে। হয় কি, যিবা আঁরে বিয়া গরি আইন্যে, যিবা আঁরে 10 লাখ টিঁয়া মহরানা দিয়েরে আইন্যে, যিবা আঁরে সাজানি কিনি দিয়ে, হঅর কিনি দিয়ে, ইবা আঁরে নির্দেশ দেদ্দে মার্কেটত ন যাইবা নাকি? দেরি অই যার গই দে ন নে? তার মলইর হতা অইন্য নাকি? আরো যদি বেশি আধুনিক শিক্ষিত অইয়ে দে অয়, তে তো জামাইও মাইনতো ন। জামাইয়ে যদি হয় দে, "ও হুজুর তারা ওয়াজ গরেদ্দে ন উনর, বাআরে গেলে ফর্দা গরিস, বেশি ন মাতিস, ফর্দা।" ইনরে লেক্কিলি নে? কাবিননামার মইধ্যে লেক্কিলি নে? ফর্দা। আঁত্তু যেন মনে হয় এন গরিয়ুম দে। বেশি মাতিলে দূরত আঁরে দিফেলে আঁই যাইগই। কিয়া, ইতার তো মেয়ে তো বল আছে দে কিয়র? ওই বাফে বিয়া দিবার সতি ইতার মাথার উঅর 20 লাখ টিঁয়া আমিন দিয়ে দিবো। এই বল ইয়ান। আর ইতো মাইয়াফোয়াইন ফাইবো দে ইয়ানর বলে, আর ইতো বিয়া গরিবার সতি গাছ অইতে ধরি, ক্যাশ অইতে ধরি, মোটরসাইকেল অইতে ধরি, নগদ অর্থ অইতে ধরি, যিন যিন লইয়্যে আতিক্কা সৌদির ফুইসা উদ্দো গুনারিলো বুলি, তুই তো আর কি হয়? আচ্ছা, ঠিক আছে, য। নরম গরি ইয়ান অইলে হইবি তো আর কি হইবো? এতাল্লাই আল্লায় হদ্দে, ও ইমানদার মাইয়াফোয়াল, যদি সমাজত, পরিবারত, রাষ্ট্রত, আন্তর্জাতিক পর্যায়ে তোঁয়ারার সতীত্ব রক্ষা গইত্তো চঅ, ইজ্জত প্রতিষ্ঠা গইত্তো চঅ, এক নম্বর তোঁয়ারার হাজ অইয়্যে দে শরঈ পর্দা মেইনটেইন গরি চলো, বেপর্দা ন চইল্যো, বেপর্দা বেগানার সামনে ন যাইয়ো, ঘরর ভিতরে থাহো। আল্লাহ কোরআন শরীফর অইন্য জাগাত ইয়ান হইয়্যে, "وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. وقرن في بيوتكن. আল্লায় নির্দেশ দেদ্দে, মলইর হতা ন। আল্লায় হদ্দে, এই দুনিয়ার জগতর মা বইনঅল, ঘরত থাহো। আল্লায় নির্দেশ দিয়ে দে কোরআনত, তোঁয়ারার কর্মস্থল অইয়্যে দে ঘর। কর্মস্থল কি? ঘর। ঘর ইয়ান মাইয়াফোয়ার লাই বন্দিশালা নয়, বরং মাইয়াফোয়ার লাই ঘর অইয়্যে দে কর্মস্থল। ঘরত থাহো। কিয়া? যদি বাইরে বেশি ফুরুষ অকলর লাই আনাগুনা বেশ গরো, দুনিয়াইত তো তোঁয়ার হনো দাম ন থাইবো, সতীত্ব নষ্ট অই যাইবোই, ইজ্জতও যাইবোই, হায়া লজ্জা ইনও যাইবোই, তুঁই তো শেষ অইয়্যো দে অইয়্যো, তোঁয়ার গর্ভত্তুন বাইর অইবো দে সন্তান উনও নির্লজ্জ এবং বেহাইয়া অইবো, বেয়াদব এবং সন্ত্রাস অইবো, চুর এবং ডাহাইত অইবো, সন্ত্রাস এবং দুর্নীতিবাজ অইবো, ইন বেগ্গিন নির্ভর গরে দে উগ্গুয়া নেককার মাইয়াফোয়ার। এতল্লাই যারা সমান অধিকারর স্লোগান দি মাইয়াফোয়া মরতফোয়ারে এক্কান্দি গরি ফেলার, এই এলাকাত এই যুগত হনোদিন মানুষর ইমান উজু অইবো না? হয় না? অইবো না? মানুষ উগ্গুয়ার ঘরত বলে মেহমান আইস্যে। আইস্যে দে হঁত্তে আরো রাইতর 12টা বাজে। দোয়ান দান বেগ্গিন বাঁধি ফেলাইয়ে। এহন আইস্যে দে ইবা আরো ফুতারা। দামি মেহমান। এহন জামাইয়ে বউরে হদ্দে, এহন ফুতারা আইস্যে দে ভাত দিয়া ফরিবো, কিছু আছে না? হদ্দে দিয়ান ফাইন্না ঢাইল বাদে আর কিছু নাই। তো ইনসাফ খোলা আছে না? হদ্দে ইনসাফ তো এতন বাঁধি ফেলাইবো। তই হদ্দে আর কিছু নাই, হয় কিছু নাই, হদ্দে হনিক্কা যাইয়েরে এক্কান দোয়ান দান বেরগে খুলিয়েরে অইলেও 1 কেজি আলু অইলেও ফানা চঅনা, হয় কিয়ল্লা? আলু নিয়ে যাইয়েরে আলুর চাটনি দি ঢাইল দিয়েরে মিলিবো তো। ইতে আলুর লাগি ইতে দোয়ানত। দোয়ানত যাই, দোয়ানওয়ালায় বলে শীতকাল দে, বল জ্বলাই দিয়েরে, দরজা বাঁধিয়েরে ভিতরে ঘুম যার। ইতে যাইয়েরে দরজা বাইর গরে। অমো, হন, হদ্দে আঁই হেলাইল্যা। তে এত রাতি এডে কি? ন হস না, ফুতারা উগ্গুয়া আইস্যে দে ওডা এহন। এহন ঘরত বলে কিছু নাই, দুইয়ান ঢাইল আছে দে শুধু, 1 কেজি আলু লাগেদ্দে। ওডা আঁই শীতকালে আর উডি ন ফারিগিয়ুম। তুই দরজা খুলি চাবি আছে ইয়ত, কেজির গুলো আছে, আলুও আছে, ফাল্লাও আছে, তুই আলু কেজির ফাল্লার মধ্যে দে, কেজির গুলো দে। কেঁডা উজু অইলে আঁরে ডাইস। কেঁডা উজু অইলে আঁরে ডাইস। ইতে অবাজি যাইয়েরে এডে কেজির গুলো দিয়ে, আলুও দিয়ে, কেঁডা হনো বত উজু নঅর। ইতে হদ্দে অমো, কেঁডা তো উজু নঅর। হদ্দে আদ্দুয়া দে। আদ্দুয়া দিয়ে হদ্দে ইতে বড় তুলি ন ফারির। ইতে আস্তে গরি হম্বলর নিচর দিত্তু চাদ্দে ফোরা হোয়াইল্লার ফোয়া, ফোরা হোয়াইল্লা। ফাল্লা যিয়ানত আলু দিয়ে, কেজির গুলা দিয়ে দে ইয়ানত। تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ کہتے ہیں اسی علم کو ارباب نظر موت۔ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এ হতান বুঝাইতাম চাইদ্দিয়া। ফাল্লা যিয়ানর মইধ্যে আলু গুলা দিয়ো, ইয়ানর মইধ্যে কেজি গুলা দিলে ফাল্লার কেঁডা উজু অইবো না? ন বুঝো, ফাল্লার উজু অইবো না? যিয়ানত আলু গুলা, ইয়ানত যদি কেজির গুলা অইলে যেন কেঁডা উজু নয়, যিয়ান দি মরতফোয়া, ইয়ান দি যাইয়েরে যদি মাইয়াফোয়া জমি যাগই দে অয়, ইমানর কেঁডা উজু অইতো নয়। جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ ہے عشق و محبت کے لیے علم و ہنر موت۔ এতল্লাই আঁরার দাবি অইলদে আঁরা হনো নারী উন্নতির ফথে বাধা দে নয়, নারী অল উন্নতি গরুক, ইতারাও পৃথিবীত কার্যক্রম গরুক, হনো অসুবিধা নাই। শুধু আঁরার দাবি অইয়্যে দে এক্কান, ইয়ান অইয়্যে দে নারী অলর কর্মস্থান আলাদা, ফুরুষর কর্মস্থান আলাদা। সমান অধিকারর স্লোগান দি নারী ফুরুষ যদি এক্কান্দি গরি ফেলো দে অয়, একদিন না একদিন এডে দুর্ঘটনা ঘটিবো। এহন যেভাবে স্কুল, কলেজ, ইউনিভার্সিটির মইধ্যে সাধারণ ছোড ছোড এই শিশু ধর্ষণর শিকার অর, কিয়ল্লা দে? বেগ্গিন অইয়্যে দে সহশিক্ষার অভিশাপ, বেগ্গিন অইয়্যে দে বেপর্দার অভিশাপ। ইনরে সামনে মসজিদত কেনে লই যাইবো? ইয়া তো মাস্টরে গরের দে। সামনে মসজিদত কেনে আনিবো? ইয়ানল্লাই কিছু মানুষ অলর মগজ ধুলাই গরি এরে স্লোগান দিয়ার দে, কি আন্নার মানুষ ন? বিমানর টিকেট আগদি ফোঁছাই দিয়া ফরে দিল্লে মানুষ। কি হদ্দে? মরতফোয়া অল মসজিদত যাই নোয়াজ ফরিত ফাইল্লে মাইয়াফোয়া অল কে ন ফারে? এই এলাকার মা বইন, বেক্কুনে মসজিদত যাই। কিয়া? ইতাত্তুন ইয়া কাম ন লাদ্দে। ইয়া যিন বিভিন্ন দুর্ঘটনা ঘটের স্কুল, কলেজ, ইউনিভার্সিটিত, ইয়ান মসজিদর ভিতরে কেনে ঘটাইবো, বেঈমান অলর প্ল্যানর মইধ্যে ইতে, ষড়যন্ত্রর মইধ্যে ইতে লিপ্ত অই গিয়ে। মাইয়াফোয়ার নামাজ ফরিবার সর্বোত্তম ঘর অইয়ে দে বাড়ি, সর্বোত্তম জাগা অইয়ে দে বাড়ি, নামাজ ফরিবার স্থান অইয়ে দে বাড়ি। বেশি আধুনিক ন গরিবো। মাইয়াফোয়া অলর কর্মস্থান আলাদা। ইয়ান হইদ্দে। আর নইলে ইতারও হন্না ফরক। ডাক্তর অক, মাইয়াফোয়া ডাক্তর ন লাইবো ন উয়া। মাইয়াফোয়া অলর চিকিৎসা গরিবাল্লা। বাধা দিদ্দে ন, মানা গরিদ্দে ন, শুধু এদ্দুর হইদ্দে, সমস্ত মাইয়াফোয়ার কর্মস্থান আলাদা অওয়া ফরিবো। যদি এক্কানদি গরি ফেলাইলে দুর্ঘটনা অইবো। এডে ধান আছে ন? ধান, ধান। সব আঁই ধান চাঁদা গরি মরি আর কি ফানলা। ইন আজকাল ন গরে। ধান আছে না? আড়ি হত? 300 টিঁয়া ন নে? চইল কেজি 70। হয়া। হদ্দে ধানর জাগাত যদি ধান থাই আলাদা বেচা যায়। হ টিঁয়া আড়ি? 300 টিঁয়া। উয়াডা হতা ফুছার লই ন ফারে দে নে দুয়ারাই। সব আঁই এডে নুয়া আঁই দে হনো দিন। আঁই তো লেডিয়ার বেল বেজ্জা ন বুঝি দে। ইয়ান আবার আইব ন ধরিগিয়ো। ওয়া, এক্কা দুনো গ্রুপে মিলি হোয়া বুলা গরি হইলে হতান বুঝতে সহজ অয় দে রে। আঁর গায়ে আঁই হোয়াত আছি, অনর গায়ে অনে যদি উরুসত মশিন্নে ফেনা অয় চাই তাইলে ফরদে এক্কান মনত ন থাইবো। এটা ন হইয়া তাহলে এক্কা মাইত্তে না মাঝে মধ্যে। ও হ চাই। ধান আপনা জাগাত আলাদা থাইলে আড়ি 300 টিঁয়া। চইল যদি আপনা জাগাত মইধ্যে আলাদা থাহে কেজি 70 টিঁয়া। ধান লইয়েরে যদি হনিকায় হলত যায় চুরাইবাল্লাই, হলআলায় ফুছার লইবো, কি আইন্নস হদ্দে ধান, রাখ। তুই কি আইন্নস হদ্দে চইল, রাখ। আর একজনে আইন্নে দে মুল্লুক। কিয়া ইতে হদ্দে না, ধানর যেন অধিকার আছে, চইলরও অধিকার আছে, দুনো এক্কানদি গরি ফেলি, অসুবিধা কি? এন হইতে মুল্লুক হদুন লইয়েরে হলআলারে ডেগেইয়ে, হলআলা ফুছার লর। তোরগুন কি? হয় মুল্লুক, ইক্কে যা। হয় নে ন হয়? ইন ডলিবো দে হঁত্তে? এব্বেরে শাসতি গরি মানা ডলি দে দেবো। ন বুঝো? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁসিবাল্লা হইদ্দে নয়। আজিয়া বেঈমান কাফের অলে মানা মুসলমান অলরে কিয়ল্লা ডলের, অনেক হারন আছে, তো এক্কান হারন অইয়ে দে। ও মুসলমান, ফুরুষ আপনা জাগাত থাইবো, দাম থাইবো, নারী আপনা জাগাত থাইবো, দাম থাইবো। সমান অধিকার স্লোগান দি, উন্নতি জাতির স্লোগান দিয়েরে যদি নারী ফুরুষরে এক্কানদি মুল্লুক বানাই ফেলাইলে বেঈমান কাফের অলে মফত ডলি দিবো, নাউজুবিল্লাহ। تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ کہتے ہیں اسی علم کو ارباب نظر موت۔ এতল্লাই আল্লাহ হদ্দে, ও দুনিয়ার জগতর নারী অল, খবরদার, তোঁয়ারার কর্মস্থল বাড়ি, বাড়িত থাহ। ও পুরুষ অল, তোঁয়ারার কর্মস্থান বাইরে, তোঁয়ারার হাজ কর্ম গরিবাল্লাই বাইরে বিয়া, খবরদার, হনো মাইয়াফুয়া যদি ঘরত থাইতো চায়, বেপর্দা মাইয়াফুয়া ইবারে তুঁই বাইর ন গরিবা। তইলে এই আয়াতর দ্বারা কি বুঝা গিয়ে দে, মাইয়াফুয়া অল সব সময় হডে থাইবো দে? তইলে বাইরে ন ফারিবো। অসুখ অইলে এডে মরুক। মা মরি গিয়ই, এডে হাঁদুক। এন না? হজ ফরজ অই গিয়ই, লাইভত গরুক। এনে? না। ইসলামর হরা নির্দেশনা মাইয়াফুয়া অল বাড়িত থাইবো, কিন্তু হদিন হারনে বাড়িত ফারিবো? এইল্লা হ হারন? ও মাথা না। আচ্ছা, আচ্ছা, বুঝন না? ওরে চেয়ারত বইস্যে তো নুয়া দিলে। মাইয়াফুয়া অল বাইরে ফারিবো তো হ হারনে? চাইর হারনে। ইন গনি গনিয়েরে মনত রাইবান। কিয়া? অনর বাড়ির হনো মাইয়াফোয়া যদি ঘরত্তুন বাইর অইতো চায়, এই চাইর হারনত্তু হনো এক হারন তাইলে বাইর অইতো দিবেন, আর নইলে বাইর অইতো ন দিবেন। হ হারনে বাইর অইত ফারে দে? 1 নম্বর অইয়্যে দে লিল ইবাদা, এমন এবাদত, যেই এবাদত্তান বাড়িত তাইয়েরে গরন্নান অসম্ভব, যেমন হজ। হনো উগ্গা মাইয়াফোয়ার যদি হজ ফরজ অয়, ইবা বাড়িত তাইয়েরে হজ গরিত ফারিবো না? লাইবো না ফারিবো? ন ফারিবো। তইলে ইবাত্তু হজ গরিবল্লা বাড়িত্তুন বাইর অওয়া ফরিবো। এই বাইর অইয়্যে, এক হারন ইয়ান। 2 নম্বর, অসুস্থ অই গিয়্যই, চিকিৎসাল্লা বাইর অইত ফারিবো। অসুস্থ অইলে চিকিৎসাল্লা বাইর অইত ফারিবো। 3 নম্বর, হনো আত্মীয় স্বজন অসুস্থ অইয়্যে অথবা মারা গেইয়্যে, মা বাফল্লা ফেট ফুরের, নিজর ছোড বইন উগ্গা বিয়া দিয়ে দে, হডে, তিয়ারি এডর ফসুন্দি মিরফারা, ইবার ঘর অইয়্যে দে এডে বিসির, ফুরান বিসি। তো বড় বইনত্তুন ছোড বইনরে এক্কা চাইতো যা ফরের, বাইর অইত ফারিবো নে? হামাহাই ফারিবো। হঅদে 1 নম্বর অইয়্যে দে হজ গরিবল্লা বাইর অইত ফারিবো, 2 নম্বর অইয়্যে দে চিকিৎসাল্লা বাইর অইত ফারিবো, 3 নম্বর আত্মীয় স্বজনর বাড়িত বেড়াইতো যা ফরের, অসুস্থ অইয়্যে চাইতো যা ফরের, বড় বাড়িত যা ফরের, এইল্লা বেড়াইবল্লাইও বাড়িত্তুন বাইর অনর অনুমতি আছে। সুবহানাল্লাহ। হওয়া নাইয়ে? তিন্নান। 4 নম্বর, হনো এক্কান, হনো উগ্গা মহিলা, ঘরর মইধ্যে রুজি রুজগার গরইন্যা হনো কিয়াই নাই, বাজার গরইন্যা হনো কিয়াই নাই, টিঁয়া হামাইন্যা হনো কিয়াই নাই, শুধু গুরা গুরা চাইরগো ফাঁচ্চো ফোয়া আছে, এতিম। এবং সরকারিভাবে যিবা বিধবা ভাতা দের, ইবা দিয়েরে ইবার সংসারও ন চলের। হামাহা ইবাত্তুন বাইর অওয়া ফরের রুজি রুজগারল্লাই, বাজারল্লাই, আর কিয়া নাই। এহন শরীয়তে বাজি যে চাইরগান হারন হইয়্যে, ইনল্লাই তো বাইর অইত ফারিবো দে, এহন ঘরর মইধ্যে চইল নাই। এহন আঁই প্রয়োজনে ন হাইয়েরে মরি যাইয়ুম দে, তারফরও বাইর অই ন ফারিম, এন ন। এই টাইমর মইধ্যে এই চাইর হারনে বাড়িত্তুন বাইর অনর অনুমতি আছে, বাড়িত্তুন বাইর অনর অনুমতি আছে। তবে অনুমতি আছে দে ইনও دو شرطوں کے ساتھ مشروط ہے। দুইয়ান শর্ত। এনে বাইর অইতো কা হইয়্যে, হঅদে ইন হুজুরে হইয়্যে দে না, হজ গইত্তে যাইত ফারে বুলি, এদ্দুরত বেলাউজ সদ্দো শাড়ি, এই বাজারত যাইতে হইয়্যে, শাড়ি এক্কান ইন্দি ফেলাই, আরেক্কান ইন্দি ফেলাই, ফেট ফিট দেহা যার এদ্দুরত দুঁর মাইরগে। হঅ যাইত ফারিবো হইয়্যে দে না নে? যাইত ফারিবো হইয়্যে দে ইনও দুই শর্তে বাইর অইত ফারিবো দে। যেই যেই হারনে মাইয়াফোয়া বাড়িত্তুন বাইর অইবো, বাইর অইবার সতি ইবাত্তুন দুইয়ান শর্ত মানিয়েরে বাইর অওয়া ফরিবো। শর্ত নম্বর 1, হনো প্রকারর সাজগুজ গরিত ফাইত্তো ন, সাজিত ফাইত্তো ন। মাইয়াফোয়ালর সমস্ত সাজানি বেগ্গিন অইয়্যে দে স্বামীর লাই। বেগ্গিন স্বামীর লাই। স্বামীর টিঁয়া দি কিন্না দে সনু, ইন মাজিয়েরে স্বামীরে দেহাইবা দে, ফরফুরুষরে ন। ইয়ারার দেশর মাইয়াফোয়াল কি গরে চঅ? জামাইর টিঁয়া দি সাজিয়েরে বার গরে দেহায়, জামাইর সামনে তাহায় দে উগ্গা মশল। ইতে ঘরত গলি মতন নেলি যাগই। ইতে বাসুরত দে। ইতে আরো ফুরান বিসি ইতে চার দোয়ানত বই বই মোবাইল চিপের। একজনে হঅদ্দে, "কিরে, তুই ঘরত বউ তো আছে, তুই কে ন যাবি নে?" হঅদ্দে, "ন হইছে ওডা, বাসুরে দে।" আল্লাহ। এতাল্লাই আল্লার নির্দেশনা, শরীয়তর নির্দেশনা অইয়্যে দে, ও মা বইন অল, তোঁয়ারা যত সাজগুজ গরিবা, বেগ্গিন স্বামীরে দেহাইবাল্লাই গরিবা দে, স্বামীরে দেহাইবাল্লাই যতবার সাজিবা, ততবার সওয়াব। বেগ্গিনর সওয়াব অইবো। এমনকি স্বামী স্ত্রীর মুহাব্বত বাড়িবাল্লাই যদি এরে হনো স্ত্রীয়ে হনো স্বামীরে, হনো স্বামীয়ে হনো স্ত্রীরে যদি চা হাদ্দে টাইম ইবার মইধ্যে এক্কান বিস্কুট বুরাইয়েরে যদি হাবাই দিয়ে দে স্ত্রীরে, এই বিস্কুট ইয়ান কিয়ামতর ময়দানত নেকির ফাল্লাত উডিবো, হঅদ্দে সুবহানাল্লাহ। ইয়ান নিজর বউরে ন হাবায়, আলিরে হাবায় দে। চঅন মানুষ হইল্লে মানে ডাইরেক্ট উল্ডান গরিবো দে। উল্ডান গরিবো দে। মাইয়াফোয়াল যেই চাইর হারনে বাড়িত্তুন বাইর অইবো, বাইর অইতো হইয়্যে মাত্তর গরগরাই বাইর অই যাইত ফারিবো না? মিছিলত যার ফান ন ফারিবো। তই দুই শর্ত। শর্ত নম্বর 1, হনো প্রকারর সাজগুজ গরিত ফাইত্তো নয়, সাজিত ফাইত্তো নয়। 2 নম্বর, বাইরিবার সতি জিলবাব, বুরকা ফরি বাইর অওয়া ফরিবো, ফর্দা রক্ষা গরি বাইর অওয়া ফরিবো। তইলে মাইয়াফোয়া অল বাড়িত্তুন বাইর অইত ফারিবো দে হ হারণে? বেগ্গুনে ন, এডে বুড়া বুড়ি অলরে আঁই অর্ডার গরি ন ফারির। জোয়ান অলে তো মাতিত ফারর। বুড়া বুড়ি অলরে না বারবার মাতাইলে বেয়াদবি অইবো দে। অনরা আঁর সমবয়সী যারা আছো মাতো। ও মাইয়াফোয়া বাইর অইত ফারিবো দে হ হারণে? 1 নম্বর। অস হ, 1 নম্বর। অস। 2 নম্বর। চিকিৎসা। চিকিৎসা হইলেও হ, চিকিৎসা মোটামুটি হোয়া ফরেদ্দে। কি? চিকিৎসা। 3 নম্বর। আত্মীয় স্বজনরে যন। 4 নম্বর। প্রয়োজনে রুজি রোজগারল্লা যা ফইল্লো, এই চাইরগান হারণে বাইর অইবো দে ইনো, কেনগরি বাইর অইবো, শর্ত হউয়ান? 1 নম্বর কি মানা? সাজগুজ মানা। 1 নম্বর সাজগুজ মানা। 2 নম্বর ফর্দা রক্ষা গরি বুরহা ফরি যা ফরিবো। তইলে এই আয়াতর দ্বারাই যদিও বা এক হতা হদ্দে আল্লায়, মাইয়াফোয়া অল ঘরত থাহো, কিন্তু এক গজা ঘরর ভিতর থাই যাগই ন ফরিবো, জরুরত অইলে মাইয়াফোয়া অল বাড়িত্তুন বাইর অইত ফারিবো, বাড়িত্তুন। এই চাইর হারণ ছাড়া যে সমস্ত মাইয়াফোয়া অল মার্কেটে মার্কেটে, রাস্তায় রাস্তায়, বাজারে বাজারে অনর্থক দুঁরাদুঁরি গরে বেফর্দা, তারার শাস্তি কি অইবো? আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها. আল্লার পয়গম্বরে বয়ান ফরমার, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়্যে দে জাহান্নামি। রসুলে হদ্দে, হ প্রকারর মানুষ জাহান্নামি? মাতো না ও। لم أرهما। রসুলে হদ্দে, আঁই দুই প্রকার উন উগ্গা ন দেই। তার মানে রসুলর যুগত নাই, ন আছিল। বাইর ন, সামনে আইবো দে। তুঁই হন? হদ্দে قوم معهم سياط। এন উগ্গা গুষ্টি যিবার আতর মইধ্যে সব সময় বেত, লাডি। হইল্যা كأذناب البقر, গরুর লেজর নান, গরুর লেজ হইল্যা ঘুম যাইবার সতি খুলি রাহে না? হদ্দে আঁই এক্কা ঘুম যাইর, লেজ্জান খুলি রাহি, এন হয় না? লেজ ইয়ান যেন গরুর লেজ সব সময় লাগাইয়্যে, এই মানুষ উনর আতর মইধ্যে বেত সব সময় থাহে। তহন তুই কেন গরে? يضربون بها الناس, এই বেত ইবা দি, লাডি ইবা দি, অস্ত্র ইবা দি, তরবারি ইয়ান দিয়েরে মানুষ অলরে অন্যায়ভাবে মারে, নাহক মানুষ অলর উঅর জুলুম গরে। এই মানুষ উন অইয়্যে দে জাহান্নামি মানুষ, যারাত্তুন সব সময় হাতিয়ার প্রস্তুত, এই হাতিয়ার ইন হকত ব্যবহার ন গরে, ন্যায়ল্লাই ব্যবহার ন গরে, এই হাতিয়ার ইন অন্যায়ভাবে ব্যবহার গরে, জুলুমর মইধ্যে ব্যবহার গরে, এইল্যা মানুষ উন বেগ্গুন জাহান্নামি মানুষ। আঁর হতা নয়, আল্লার পয়গম্বরে হদ্দে, صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس. এক প্রকার অইয়্যে দে ইবা। আর এক প্রকার, ونساء كاسيات عاريات। এন হদুন মাইয়াফোয়া, উন আল্লার রসুলর যুগর মইধ্যে ন আছিল, সামনে আইবো দে, ইন 1500 বছর আগে রসুলে ভবিষ্যৎবাণী গরেদ্দে, نساء, এন হদুন মাইয়াফোয়া, كاسيات عاريات, হঅর ফিন্দিয়েরও উলঙ্গ। হঅর ফিঁদিয়েরও। হঅ হুজুর, হঅর ফিঁদিয়েরে আবার উলঙ্গ অইত্তারে না? হঅর ফিঁদিয়েরে উলঙ্গ অনর মানি কি? মুহাদ্দিসিনে কেরাম অলে লেইক্কে দে, হঅর ফিঁদিয়েরে উলঙ্গ অনর দুইয়ান অর্থ। অর্থ হউয়ান? দুইয়ান। এক নম্বর, হঅরগিন এন ফাতলা হঅর, এক এক বছর এক এক ডইল্লা নাম দিয়েরে বেচে ও। ফাকি তাকি হইল দে তিন এরি, হতদিন বলে বাদাম। মানি এন ফেরফেরি ফাতল হঅর, ডুঁয়া দেহা যার। উদ্দি ইটা এক্কান মুসরি দিয়ে দে শুধু। ন বুঝো, এডে আর হঅর চঅর ন দে ভিতরেদি। শুধু এক্কান মুসরি ফাডা। এন ফাতলা হঅর ফিঁদে দে, যেই হঅর ফিঁদিয়েরে শরীল বাআদ্দিত্তুন তাই স্পষ্টভাবে দেহা যার। ইবা কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ, হঅর ফিঁদিয়েরে উলঙ্গ। এক অর্থ। দুই নম্বর, হঅর ফিঁদিয়েরে উলঙ্গ অনর দ্বিতীয় অর্থ অইয়ে দে, হঅর ফিঁদে দে ঠিক আছে, ডাঁডো, শরীল দেহা ন যার, কিন্তু হঅরগিন এন টাইট দে, সুস প্যান্ট, এন টাইট হঅর ফিঁদে দে, শরীলর সমস্ত অঙ্গ বেগ্গিন প্রকাশ ফার। তে এন গরি কে ফিঁদস? হদ্দে আঁর দেশে আঁরে স্বাধীনতা দিয়ে, আঁর তো বাক স্বাধীনতা নাই নি, গণতন্ত্র দেশ। এতাল্লাই। তো তোঁয়ারে যদি বাক স্বাধীনতার মাধ্যমে এন গরি বেফরদার রোডর মইধ্যে নেলাই দে দয়, তো ফুরুষ অলে ইক্কা চাইলে ইবারে জিয়েল কা দের, ইতার এক্কান বাক স্বাধীনতা নাই নি? কি রে বা? ইনি কি গইজ্জে জানে? রোডর মইধ্যে তিন ফথর মাথাত ডেকচি উগ্গুয়া লই যাই, কিয়র ডেকচি? আলুয়ার, গুস্তর ডেকচি লই যাইয়েরে ঢাকনিয়ান উল্টাই দিয়ে, সেরিগিনাদি লিপ লাগাই দিয়ে। হনো কুত্তা যদি এর ইক্কা চাইলে 5 বছর জিয়েল। এই সম্ভব অইবো নাকি? কুত্তারেও কে সুনসুন মার জিয়েলত দিতি, তুইও কে সুনসুন ডেকচি উগ্গুয়া তিন ফথর মাথাত উদ্দা গরি দর গই। ডেকচিও ডেকচির জাগাত ঘরর ভিতর রাখ গই, কুত্তা হারা জীবন দুঁরিলে তোর ডেকচি লত ফাইবো না। আল্লাহ প্রদত্ত আইন অইয়ে দে, আল্লাহ হদ্দে মাইয়াফুয়াল ঘরত থাইবো, ঘরত থাহক, বাইর অওয়া ফরের, ফর্দা গরি বাইর অক। তুইও কে সুনসুন বেফর্দা চলতি, আর উগ্গুয়া ফুরুষরে কিয়ল্লা বিফদত ফেলাতি। ইতে কে তোর ইক্কা চাইতো, চাইয়েরে যান জিয়েলত যাইতো, আর তোরও কে ইজ্জত্তান নষ্ট অইতো। ইয়ে তোর হারনে যাইতে ইতে হডে গিয়ে জিয়েলত গিয়ে, ইতে জিয়েলত্তু আইয়েরে অ্যাসিড মারি দিয়ে তোরে, যা। মানব রচিত আইন দিয়েরে হনোদিন সমাধান গরিত ফারিবা নাকি? ওই আজিয়াত্তুন 1500 বছর আগে আল্লায় যিয়ান হইয়্যে ইয়ান। হে ইমানদার পুরুষেরা, ইয়াগুদ্দু মিন আবসারিহিম, চলাফেরার পথে তোমরা তোমাদের দৃষ্টিকে নিম্নগামী করো, অবনত করো, চকুরে এম্মিক্কা রাহিয়েরে চলো, ইয়ান অইলদে পর্দার প্রথম নম্বর শর্ত। ইয়ান দিয়ে দে আরো ফুরুষ অলরে। আল্লাহ কি হদ্দে? কুল লিল মুমিনিনা ইয়াগুদ্দু মিন আবসারিহিম ওয়া ইয়াহফাজু ফুরুজাহুম। ও আমার হাবিব, ইমানদার ফুরুষ অলরে অনে নির্দেশ দন, তারা যেন চলাফিরার ফথে চিয়ারারে মিক্কা, চকুরে মিক্কা গরে। ইয়ার ফর ফর হদ্দে ওয়া ইয়াহফাজু ফুরুজাহুম, লজ্জাস্থান হেফাজত গরে। মুফাসসিরিনে কেরামে লেহেদ্দে, লজ্জাস্থান হেফাজত গরনর হতার আগদ্দি চকুর হেফাজতর হতা আগে কিয়ল্লা হইয়্যে দে? হদ্দে যেতক্ষণ ফইয্যন্ত চকুনরে সংশোধন গরা ন যাইবো, লজ্জাস্থান হেফাজত থাইতো ন। জিনিস এক্কানা এক্কানা টানে দে। এতল্লা ইসলামর মইধ্যে জেনা ব্যভিচার যেন হারাম, দাওয়াই ইলা জেনাও হারাম। ডাইরেক্ট জেনাত লিপ্ত ইয়ান যেন হারাম, জেনাত লিপ্ত অইবার আগদি যেদিক্কিন আছে বেগ্গিন হারাম। মোবাইল গরানি হারাম, চানি হারাম, আতে ধরানি বেগ্গিন হারাম। কিয়ল্লাই? আসল জেনাত লিপ্ত অইবো দে হঁত্তে, ইন বেগ্গিন আগদি ফা গেলে। ইতে হনোদিন ন দেহত দুইটা তুই কল্পনা অদ্দো নাই। এনে হতা হদ্দে মোবাইলত অথবা মেসেঞ্জারত। হতা হইতে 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 1.5 বছর, 2 বছর হই। শেষে একদিন সাহস গরি হই ফেলাইয়ে দে, "আপু, একটা পিকচার হবে?" ইতে হদ্দে, হয় কি জন্য? হদ্দে একটা ফুরান বিসির মইধ্যে মিক্সচার হাইতে হাইতে আর গম ন লাগে, দেখা গরি পিকচার লাগেদ্দে। ইবা ইয়ো, ইবা হারাফ মাইয়াফুয়া দে এরি। ভালা মাইয়াফুয়া অইলে বেফরদা বেগানা ফুরুষর লয় হতা হইবো না। ইবা ইয়ো পিকচার এক্কান দিয়ে। ইবার কালার আসল যেইল্লা, ইয়াত্তুন আরো সুন্দর গরি হাডি ছিঁড়িয়েরে দিয়ে। ইতে এতদিন শুধু হতা হইয়ে দে ন দেহে, হতা হইতে হইতে চাইবল্লাই মনে চায়। এহন যেত্তে দেহি ফেলাইয়ে, এতদিন তো ন দেহে দে, ডইল্লা গম আছিল। গুনা এক্কান আছিল দে, হতা হইয়ে দে ইয়ান। ইয়ে যেত্তে চাইয়ে, গুনা যেত্তে ডবল অইয়ে, তে ইতে আবার হদ্দে, একদিন ইনসাফ আসো না। দেখিয়ো নি? ইন এক্কানে আরেক্কানরে টানের দিয়ে গুনা। যেত্তে হনো মতে বাইর গরিয়েরে হোটেলত আনিত্তের গিয়ে, এডে হোটেলর মইধ্যে মাইয়াফুয়া মরতফুয়া বইত্তারে ফান, আলাদা কি দেওয়া হদিন। কেবিন, কেবিন, এইল্লা বিভিন্ন হোটেলত নাই নি? রেস্টুরেন্টর হোটেল হইদ্দে আঁসের দে, আমার। রেস্টুরেন্টর মইধ্যে এইল্লা আছে দে ন? এডে যেত্তে লই যাইত্তের গিয়ে, এবার হদ্দে একদিন কক্সবাজার যাই। হডে যাই? তইলে কক্সবাজার যাইয়েরে আসল গুনাত লিপ্ত অইয়ে দে কিয়ল্লাই? ইয়ার আগদ্দি হতার গুনাত সুযোগ অইয়ে দে, ইয়ার আগদ্দি চোগে চাইবার গুনার সুযোগ অইয়ে দে। এতল্লাই ইসলামর মইধ্যে আসল জেনাত্তুন বাঁচিবল্লাই বুলিয়েরে চানিও হারাম, ধরানিও হারাম, মাতানিও হারাম, এমনকি মহিলা অলর আওয়াজ যিবা আছে, ইবা অদ্দ ফুরুষর সামনে বড় গরি গরন্নান হারাম। সামনে কোরবান আইবো দে, অনরা দেইবা। হুজুর তারা মসলা বয়ান গরিবো অনরারে। কি হইবো দে? ও তকবিরে তশরিক ফরিবা দে, মরতফুয়া অলে ডঁর গরি, মাইয়াফুয়া অলে। কিয়া? সওয়াবর হাম না নে? ইন কি ইবা গান গাদ্দে না? ইবা আল্লার নাম লদ্দে না? আল্লার নাম লইলেও ছোড গরি ফরিবো। কিয়ল্লা ছোড গরি ফরিবো দে? বড় গরি ফইল্লে আতিক্কে যদি ইবার আওয়াজ ইবা বেগানার হানত যায়। ইসলাম ইবারে অনে খেলনা ন বানাইয়ন। খবরদার, অনর মন মতো ইসলামরে ন সাজাইয়ন। ইসলামর মতো গরি নিজরে বানাই লঅগই। ইবারে হয় দে মুসলমান। ইবারে হয় দে মুসলমান। এতল্লা 1500 বছর আগে আল্লায় কোরআনর মইধ্যে আয়াত নাজিল গরি দিয়ে দে, খবরদার, فلا تخضعن بالقول, বেগানা ফুরুষল্লা হতা হোয়া ফইল্লে আওয়াজরে চিয়ন গরি ন হইবা, গুয়ারাই গরি হইবা। ইয়ান নেককারর আলামত। দুনিয়ায় হইবো দে, চাও, অইতো বউ আইন্যে দে ইবা হইলে। এঙ্গা হাঁর নান আওয়াজ। এব্বে গম নয়। এন ন হইবো। এক গিরস্তুর মইধ্যে নুয়া বউ আইন্যে দে বলে। এলাকার মানুষ উগ্গা এডে গেইয়্যে ঘরত, কিয়ল্লাই? ওই জামাইরে ডাইবল্লা, জামাইর ফুঁয়ার গিয়া বন্ধু গেইয়্যে। যাইয়েরে হদ্দে, আনসারুল্লাহ আছে না? তো ভিতরত্তুন আওয়াজ আইয়ের দে, নাই, নাই, গুরা গরি, চিয়ন গরি আওয়াজ আইয়ের দে। তো হডে গেইয়্যে দে? আঁই ন জানি, অনে হন। আঁই ইবার বন্ধু আরি, এক্কান হতা চলের ইয়া। কিন্তু মাইয়াফুয়া ইবা হতা হদ্দে হইলে খুব নরম ভাষায় এন ভাবে হতা হদ্দে যাতে গরি ইতাত্তুন ইয়ত্তু আর যা ন ফারে। তো নাই, এতন আইবার অর্থ ইয়ে, অনে বইয়ন না বান্ডাত, আঁই এক্কা চা দির। ইতে হদ্দে বাপ রে বাপ। মাইয়াফুয়া হয় দে উনর অইয়ে। এনকেন গম মাইয়াফুয়া। তই এব্বে চা লইয়েরে সাম্মা আগিয়্যে। দেইক্কের ইতে হদ্দে আওয়াজ যদি এইল্লা সুন্দর অয়, ইবা হইল্লা সুন্দর হনে হইবো? চা আনিবার আগে হদ্দে। এনকেন সুন্দর আওয়াজ, এক্কা চা দিতে। চা লই যেত্তে আইস্যে, ইবা চা দিয়েরে কি হদ্দে? ইন? ইন চা। তার মানে আঁরো দেখিয়ন নি? এহন যেত্তে ইতে চাই ফেলাইয়্যে, ইতে হদ্দে মরা, ঘরত আঁর ইবা আছে দে বউ নাকি বাঁদর? ইন উগ্গা মাইয়াফুয়া না? ইবা না মাইয়াফুয়া সুন্দর। তক গই। ইবা বাদ। আজিয়াত্তু ইবা বিরাইত্তারি ন চায়। ইবা আরজনর বউ। ইতে এবার গফ তুইল্লে, কি হর? ন যাইবার লাইবো। অ, আঁই তোঁয়ার বেফারে বেশি ভালা তারিফ উন্নি। তোঁয়ার মা-বাপ তারা বেশি ভালা বলে, তুঁইও বেশি গম। অ, আঁর বন্ধু ইবা বেরে ছোড হাইল্লা বন্ধু, ইতে আঁরা একজন একজন ফালা উগ্গা চা অদ্দো ন হাই। ইন আঁর ঘরর না, ন শরমাইয়ো। আর ইবা এক্কা গোঁড়া দিতে চাইয়্যে, ন শরমাইয়ো। আচ্ছা, আচ্ছা। দেখিয়ো নি? তো ইন বেগ্গিন অর কেনে, আর হদ্দিন বাদে দেহের দে ইতে ইবা লই গেইয়্যে। ইন অইয়্যে কা? ওই কোরআনত মানা গরি দে, ফালা তাখদানা বিল কওল। খবরদার, এই নারী জাতি অল, স্বামীর অনুপস্থিতিতে স্বামীর হনো বন্ধু বান্ধব আইলে, বেগানা হনো ফুরুষ আইলে, হনো হতা ফুছার লইলে, দরজা খুলন ছাড়া ঘরর ভিতরত্তু তাই জোয়াব দিবা লাইবো। এন শক্তভাবে ন দিবা দে, যাতে ইবার দিলত হষ্ট অয়। আবার এন নরমভাবে ন দিবা দে, যাতে গরি ইবাত্তুন ঘরত ঢুইকতে আই মনে হয়। হয়। বাইনাল ইফরাত ওয়াত তাফরিত। বেশি বাড়াবাড়িও নাই, ছাড়াছাড়িও নাই। তার মানে, ইয়ান তো গেইয়্যে ঘর। আর গিশ্বরত গেইয়্যে। ইতার মালয়েশিয়াত। ন বুঝো? যাইয়েরে ফুছার লর, হুজুর আছে না? নাই। হডে? আঁই ন জানি। হঁত্তে আইবো? আঁই ন জানি। ইতা হদ্দে মরাই মাইয়াফুয়া না কা? তক গই। নেলিয়েরে গেইয়্যে। শরীয়তে হদ্দে তরে নেলাইতো চাদ্দে। মাইয়াফুয়া এন গরি মাতিবল্লা নির্দেশ আল্লায় দিয়ে দে। এবার দোয়ানত যাই যাইয়েরে গম মারে গই। হদ্দে ওডা, ইবা বলে মলই অইবো। বউ উগ্গুয়া আইন্যে তারা এব্বারে মাতত তো সুন্দর নাই। মাইয়াফুয়া ঠিক ন অইবো। দুনিয়ায় হদ্দে মাইয়াফুয়া ঠিক ন অইবো, আল্লাহ হদ্দে ইবা এক নম্বর নেককার মাইয়াফুয়া। সুবহানাল্লাহ। আর অডে ইবার বেফারে যে কি হদ্দে, মাশাআল্লাহ। আনসারুল্লাহ জিত্তে ওডা, কেন? বেশি সুন্দর। শুধু রং সুন্দর দে নয় ওডা, মেহমানদারি, মাতবুল। হিন ওডা বাসা হাজারর মইধ্যে উগ্গুয়া থাকে দে। আল্লাহ রহমত গরুক। এডে দোয়া গরের ইতে। বেশি ভালা, শরীয়তে হদ্দে ভালা দে নয়, ইবা পৃথিবীর শ্রেষ্ঠ হারাপ মাইয়াফুয়া। ইবার দ্বারাই ফুরুষ গুনাত আকৃষ্ট অইবো। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, নিসাউন কাসিয়াতুন আরিয়াত, ওই সমস্ত মাইয়াফুয়া যারা হঅর ফিন্দিয়েরে উলঙ্গ। হঅর ফিন্দিয়েরে উলঙ্গ অনর অর্থ হইলাম তো হউয়ান? দুইয়ান। এক নম্বর হঅরগিন এন ফাতল হঅর ফিন্দে দে, বাদ দিত্তু তাই ভিতরর অঙ্গ প্রকাশ ফার। দুই নম্বর হঅরগিন এন টেঁইট হঅর ফিন্দে দে, শরীলর অঙ্গ প্রকাশ ফার। ইয়ার ফরে কি হঅর? মুমিলাতুন মাইলাত। আবার ইতারা এন সাজগুজ গরিয়েরে বাইর অইয়্যে দে এইল্লা হঅর ইন ফিন্দি। নিজেও পরপুরুষর প্রতি আকৃষ্ট অইন্যে, পরপুরুষরেও নিজর মিক্কা আকৃষ্ট গরইন্যে। রুউসুহুন্না কাআসনিমাতিল বুখতিল মাইলা। আরবর মইধ্যে যে সমস্ত উট অলর চুইট্টালি আঁডিবার সতি এন এন গইত্তো, ইবার মাথার চুলিন উঅর মিক্কা লই যাই, এন ভাবে বাইন্ধে দে আঁডিবার সতি চুলিন লরের, বাতাসে লরের। আল্লাহর পয়গম্বরে বয়ান ফরমার, লা ইয়াদখুলনাল জান্নাতা ওয়ালা ইয়াজিদনা রিহাহা। ও আমার উম্মতর নরনারী, ওই সমস্ত মাইয়াফুয়া অল শুধু জন্নতত ন যাইবো দে নয়, জন্নতর ঘ্রাণ অদ্দো ন ফাইবো, নাউজুবিল্লাহ। এতল্লা খবরদার, ও মা বইন অল, অনরার সতীত্ব, ইজ্জত, সম্মান রক্ষার্থে কোরআনত বর্ণিত, হাদিসত বর্ণিত এই সমস্ত আয়াত এবং আহাদিস উনরে বেশি বেশি স্টাডি গরিবা, অধ্যয়ন গরিবা। শুধু মলই হঁত্তে পর্দার ওয়াজ গরিবা, ইয়ানত যথেষ্ট ন গরিবা, নিজে নিজেও ফরিবা। বিশেষ গরি সূরায়ে নূর। হাদিস শরীফর মইধ্যে আছে, রসুলে ফরমাদ্দে, তোঁয়ারার ঘরর প্রত্যেকটা মাইয়াফুয়া অলরে সূরায়ে নূরর তালিম দও। 18 নম্বর ফারার সূরায়ে নূর। কিয়া ইবার মইধ্যে মাইয়াফুয়া অলর ফর্দার বেফারে, এমনকি ঘরর আদব, ঘরত কেনগরি ঢুকিবো, হনো মানুষ ঘরত ঢুকতো চাইলে ইবার করণীয় কি, ইন বেগ্গিন সম্পর্কে সূরায়ে নূরর মইধ্যে আল্লায় বিস্তারিতভাবে বর্ণনা দিয়ে। মাইয়াফুয়া যদি নেককার অয়, উগ্গুয়া যদি মাইয়াফুয়া নেককার অয়, তামাম পৃথিবীর সমস্ত সম্পদর চাইতেও আল্লাহর হাঁছে ইবা দামি। সুবহানাল্লাহ। আঁই হই দিন। قال رسول الله صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, দুনিয়া এবং দুনিয়াত যত কিছু আছে, ইন বেগ্গিন অইয়্যে দে সম্পদ, তন্মধ্যে সর্বশ্রেষ্ঠ সম্পদ অইয়্যে দে আল্লাহর হাঁছে আল মারআতুস সালিহা, উগ্গুয়া নেককার মাইয়াফোয়ার দাম দুনিয়ার সমস্ত সম্পদের চাইতেও আল্লাহর হাছে অনেক বেশি। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মাইয়াফোয়া নেককার এবং দিনদার অইবল্লাই শর্ত অইয়্যে দে, মাইয়াফোয়া ইবাত্তুন সম্পূর্ণ শরঈ পর্দা মোতাবেক চলা ফরিবো। শুধু মাইয়াফোয়া নয়, মরদফোয়াল্লাইও শর্ত একই। আঁরা এবাদত গরির, নমাজ ফরির, নমাজ আল্লাহর হাছে কবুল অইবল্লাই অন্তর ফাক অওয়া ফরিবো। এনে তো হদিন বাহ্যিক ফাক আছে, শরীল ফাক, হাফর ফাক, নমাজের জায়গা ফাক, কেবলামুখী হওয়া, সতর ঢাকা, কেবলামুখী হওয়া, ইন তো আছে। ইনর বাদ দি নমাজসান ফরজিয়ত আদায় অইবল্লাই, কেবলামুখী সতর ঢাকা ফরজিয়ত আদায় অইবল্লাই, কিন্তু আল্লাহর হাছে নমাজসান কবুল অইবল্লাই দিল ফাক অন শর্ত। এই দিল ইয়ান ফাক অইবল্লাই পর্দা গরন শর্ত। চোগরে মিক্কা গরো, ইয়ান 1 নম্বর পর্দা। চোগরে মিক্কা গরিবার হতা আগদি মাইয়াফোয়ারে নির্দেশ দিয়ে দে না মরদফোয়ারে? মরদফোয়ারে আগে দিয়ে। কুল্লিল মুমিনিনা আগদি। কুল্লিল মুমিনাত ফরে। তইলে বুঝা যাদ্দে চলাফিরার ক্ষেত্রে মাইয়াফোয়ার তুলনায় মরদফোয়াত্তুন নিজর দৃষ্টিরে সবচেয়ে বেশি হেফাজত গরা ফরিবো। কিয়ল্লা মাইয়াফোয়া অল ইতারা তো সব অধিকাংশ সময় দে ঘরত। ইতারার কর্মস্থল অইয়্যে দে ঘর। এতাল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, ও আঁর উম্মত অল, খবরদার, কিয়ামতর আগ মুহূর্তে এন ভাবে বেপর্দা বাড়ি যাইবো দে, যার হারনে যেই জেনা একেবারে সহজ অই যাইবো, জেনা ব্যভিচার যত সহজ অইবো, বিয়া শাদি তত কঠিন অই যাইবো। আঁরার দেশত সহ সারা পৃথিবীর মধ্যে শুধু স্লোগান উগ্গুয়া অইবো কি? বাল্য বিবাহ বন্ধ করো, বাল্য বিবাহ বন্ধ করো। 18 বছরর নিচে হনো মাইয়াফোয়ার আগদি যদি হনো মৌলবি ফরে দে, তার ফরদিন বড়ডেগর ভাত লই যাইবো পুলিশে। কিন্তু 6 বছরগিয়া শিশু ধর্ষণ অইয়্যে দে ইয়ানর বিচার নাই। আগে সংস্কার ইন গরো। কি হারনে ইয়ান হর, ঠেকিবা কিয়ল্লা লাগের ইয়ান বাইর গরো আগে। ইয়ান কিয়ল্লা হদ্দে? আজিয়া বর্তমান সমাজ অইতে ধরিয়েরে বিগত কয়েক বছর অইতে যে হারে সমাজর প্রত্যেকটা রন্ধ্রে রন্ধ্রে, প্রতিটা সেক্টরে সেক্টরে লিফলেটর মাধ্যমে অফলাইন অনলাইনর মধ্যে বাল্য বিবাহ হারাম, বাল্য বিবাহ অবৈধ, বাল্য বিবাহ অবৈধ, মুসলমানর হানে হানে ফোঁছাই দের। শরীয়ত সম্মতি দিয়ে দে এইল্লা এক্কান জিনিসরে অবৈধ ঘোষণা গরনর অধিকার তোঁয়ারে হনে দিয়ে? তোঁয়ারে দিয়ে হনে? ইনর টার্গেট কি? ইয়ান মানে গুরা মাইয়াফোয়া বিয়া দি ফেলাইতে হইদ্দে ন। বিয়া 16-17 বছরগিয়া দঅ না, হনো অসুবিধা নাই। কিন্তু হতা ইন কিয়ল্লা হদ্দে হইত্তারো নি? যদি সমস্ত মুসলমান বেগ্গুনর দিলত এ হতা বিশ্বাস গরাইত্তারে কি? ছোঁড়ো মাইয়াফোয়ারে বিয়া শাদি দঅন গরন ইয়ান অবৈধ। ইয়ান যদি বেগ্গুনর দিলত বই যাগই, আর হদ্দিন বাদে ইতারা কি হইবো হইত্তারো নি? আল্লাহর রসুলে হযরত আয়েশা সিদ্দিকারে বিয়া গরগিল দে হ বছরত? এত্তে কি টানি আনিবো? স্লোগান দঅর দে। টার্গেট কি ইয়ান চা ফরিবো তো বেইমান অলর। ইতারা সুরে সুর মিলাদ্দে। ইয়ান বৈধ, ইয়ান দিলত বিশ্বাস রাইক্যুম। তবে হাঁ, ইবাত্তু সংসারর এক্কান মেজাজ অওয়া ফরিবো। এই তেরোর সংসার, এহনর সংসার বেশ কম আছে। ইবার শারীরিক অসুস্থতা, দুর্বলতা, ইন বেগ্গিন বিবেচনা গরি, ইবা আঁরার দেশীয় উগ্গুয়া আইন অইয়্যে দে, আঁরার রাষ্ট্রীয় উগ্গুয়া আইন অইয়্যে দে, 16-17 বছর অওয়া ফরিবো। ইবা ভিন্ন হতা। তুই ডাইরেক্ট বাল্য বিবাহ, ছোঁড়ো হালে বিয়া গরন, বিয়া দঅন, ইয়ান বৈধ ন, ইয়ান অবৈধ, ইয়ান হারাম। এন হইতে হইতে সমস্ত মুসলমানর দিলত যেত্তে ইয়ান ঢুকি যাইবো, আর একদিন আস্তে গরি সাপ্লাই দিবো দে, তো তোঁয়ারার নবীও তো অবৈধ হাম গইজ্জে। নাউজুবিল্লাহি মিন জালিক। কিয়? হনো মুসলাহাতে হাকেমে ওয়াক্ত যদি ইয়ানরে কানুন গরি ফেলাই দে, ইয়ানরে আঁরা 100 বার সাধুবাদ জানাই। 16-17 বছরগিয়া অওয়া ন ফরিবো কি আঁরাও হইর। কিন্তু এই জিনিস ইয়ানর বিশ্বাস স্থাপন গরা ফরিবো। আর নইলে পরবর্তী যাইয়েরে নবীর উঅর এলজাম আই যাইবো। এত্তে ইমান হারা অই যাইবো। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, কিয়ামতর আগ মুহূর্তে জেনা ব্যভিচার এন ভাবে বাড়ি যাইবো দে, বিয়া শাদি একেবারে কঠিন অই যাইবো, জেনা সহজ অই যাইবো। উগ্গা সন্তান নেককার দিনদার অইবার লাই পূর্ব শর্ত অইয়্যে দে মা নেককার অওয়া ফরিবো। ইয়ারা বর্তমান মুসলমান সমাজর ইন দুষ মা বইন অলর নয়, ফুরুষ অলর দুষ। আঁই উগ্গা 5000 টিক্কা হাতাল মাছর দাম ন দিই আঁর ইস্তিরিরে। আঁই এত বড় নির্লজ্জ বেহাইয়া জাতিয়ে পরিণত অইয়্যি দে। এতিক্কিন দুখ মিন্নত গরি টিঁয়া হামাইয়্যি দে। এ টিঁয়া ইন্দি নুয়া শাড়ি ফিন্দাই সাজাইয়েরে বাইর গরি দিয়্যি। যাইয়েরে আঁর হালারে উগ্গা সালাম দিয়্যি গই, রাস্তা বাই আঁডি আঁডি যাই। হয়তো বুরহা গাত দিয়ে না। কি বুরহা গাত দিয়ে? শাড়ি ইয়ানর দাম হইতে না হদুন? হদুন? 7500। বুরহা গাত দিলে মাইনষে দেইবো না ওরে। বুরহা ছাড়া যাবি। নিজেও জাহান্নামত যর, আরেকজনরেও জাহান্নামত লই যর। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইস্তিরি অল আঁরার মা। রসুলর ইস্তিরি অল আঁরার মা। আঁরার মারে আল্লাহর রসুলে নিজর ইস্তিরিরে নির্দেশ দের। কি হদ্দে? يدنين عليهن من جلابيبهن. বাড়িত্তুন বাইর অওয়া ফরিবো, বাইর অইলে বেগ্গুনে সমস্ত শরীর ঢাফিয়েরে বাইর। সমস্ত শরীর ঢাফিয়েরে বাইর। ইয়ান যদি রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইস্তিরিরে নির্দেশ দিয়া ফরে তো, তা আঁই তো না, আমিরাবাদ গেইয়্যে বাজারত হাতাল মাছ উগ্গা দেইক্যে দে, 6 কেজি অলা হাতাল মাছ, এতর। এনে মাথা বাদে আর কিছু আছে না হাতাল মাছ? 6 কেজি অইলে ইবা 4 কেজি মাথা, 2 কেজি গুস্ত এনে বুঝে এরি। ইতে হাতাল মাছ ইবা দেইক্যে আর হদ্দে ইবা লই। ওডা দাম হদুন? হদ্দে 1 কেজি 800। তো হদুন আইবো দে? হদ্দে 4200 টিঁয়া আইস্যে, 4000 টিঁয়া this. উগ্গা হাতাল মাছর দাম 4000 টিঁয়া। হাতাল মাছ ডঁর। 4000 টিক্কা হাতাল মাছ। চাই বুঝিলে এ হতান হঅ চাই, ইতে 4000 টিক্কা হাতাল মাছ ইবা আমিরাবাদত্তুন পুরান বিসি সদর ফাড়া ফইয্যন্ত আনিবার সতি মাথার উঅর গরি এনগরি লই, হাতাল মাছ, হাতাল মাছ, আরো জোরে, অবুক লেবুক, এনগরি গরি আনিবো না? হ্যাঁ? তইলে ফরিবো দে, আর ইতে সাদাবা দিতো চাইলে ইতে হইবো দে ন লইয়ুম। হালাকিস দে। কিয়া? কিয়া ন দেহে মান। কেনে ইতে দেইলে মুখ ফরিবো দে। কি ফরিবো দে? حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ ও মুসলমান অলর মা বইন, ও মুসলমান অলর যুবক অল, সমাজর কর্ণধার, রাতিয়া ঘুম যাইবার সতি নিজত্তুন নিজে প্রশ্ন গরো, 4 কেজি অলা উগ্গা হাতাল মাছ, 4000 টিক্কা উগ্গা হাতাল মাছ। ইবারে যদি আমিরাবাদত্তুন সদর ফাড়া ফইয্যন্ত আইনতে মাইনষর নজর ফরিবো দে, হালাকিস দিয়া ফরের, আরো ডবল দিয়া ফরের, মাইনষরে ন উদ্দা হদ্দে। আইবার সতি যেতে ফঁতর মইধ্যে নোয়াজর টাইম অইয়্যে। ইন্দি রিয়াজুস সালিহিন মসজিদ এক্কান নাই, নতুন মামুনির সামনে দিয়া। ইয়ান মইধ্যে নোয়াজ ফইত্তো ঢুইক্কে দে, উজু বানাই, ইবারে বান্ডার ইন্দি গরি, বার দি গরি রাইক্যে, মাইনষে ফুছার লদ্দে। অমো, আজিয়া কি লইয়্যো, ইবা কি? কিছু নয় ওডা। ইনে এনে হদি হর। হইতো উদ্দা ন চাদ্দে। কিয়া? আতিক্কে ইবা মাছ এন হইলে ন দেইলে আতিক্কে চাইতো মন চায় বুলি, চাইলে আতিক্কে নজর ফরিয়েরে হা ন যাইবো বুলি। মুখত উচ্চারণ ন গরেদ্দে ইবা মাছ দিয়ান। আল্লাহ হদ্দে, অ বন্দা, 4000 টিক্কা উগ্গুয়া হাতাল মাছরে যদি এদিক্কিন ফর্দা রক্ষা গরাই, কিয়ারে হইতে উদ্দো ন চঅদ্দে এন যদি অইয়ে দে অয়, 10.5 লাখ টিঁয়া হামিন দি, এই মা ইবার ফেডত্তুন নয়নে বড় বড় আল্লার অলি অল বাইর অইবো দে, সুনতির শাহ সাব বাইর অইবো দে ফেড ইবাত্তুন নয়নে, গারিঙ্গার বড় হুজুর, ছোড হুজুর বাইর অইবো দে ফেড ইবাত্তুন নয়নে, মৌলানা আব্দুল জব্বার সাব বাইর অইবো দে ফেড ইবাত্তুন নয়নে, রাজঘাটার মৌলানা হেফাজতুর রহমান সাব বাইর অইবো দে ফেড ইবাত্তুন নয়নে, ফটিয়ার মুফতি আজিজুল হক সাব বাইর অইবো দে ফেড ইবাত্তুন নয়নে, সদরর মৌলানা আবুল মুজফফর সাব বাইর অইবো দে ফেড ইবাত্তুন নয়নে। এইল্যা উগ্গুয়া সম্মানিত মহিলা ইবারে 4000 টিক্কা উগ্গুয়া হাতাল মাছর দামও কেনে ন দিলি? হাতাল মাছত নজর ফইল্যে ইবা যেন আর হা ন যাইবো। তোঁয়ার ঘরর ইস্তিরির উঅর যদি বেগানার নজর ফরে দে অয়, ফেট নষ্ট অই যাইবো। এত্তুন বাইর অইবো দে ইবা সন্ত্রাসী অইবো। تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے ظن ہوتی ہے ناظن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دیں سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر موت۔ ہے عشق و محبت کے لیے علم و ہنر موت۔ আজিয়া বেঈমান কাফের অলে ফিলিস্তিনত থামা থামা বানাই ফেলাইয়ে। রাফা নামক শহর ইয়ানর হনো অস্তিত্ব উদ্দো ন রাখে। সুজা হতা নাকি? ইন তো শারীরিক আক্রমণ গরেদ্দে আঁরারে বউত বছর ফরে। এই গত দুই-এক বছর আগে এক ইহুদিয়ে ইতার নিজস্ব মিডিয়ার গিয়াত্তুন, ফেজত্তুন, সমস্ত মুসলমান অলরে চ্যালেঞ্জ গরেদ্দে। এই মুসলমান জাতি, তরা মনে গরদ্দে তরার উঅর আক্রমণ আঁরা ইয়া গরির ফিলিস্তিনত ন? ইন ভুল। ইন তো শারীরিক আক্রমণ গরিদ্দে, চূড়ান্ত আক্রমণ। এই আক্রমণ ইন গরিত ফারিবল্লাই ইয়ার বউত আগে অইতে আঁরা তরার বিরুদ্ধে যুদ্ধ শুরু গরি। তরা ইন ঠারদ্দে ন ফস। হনে হদ্দে? ইহুদ্দি অলে হদ্দে। আঁরার বিরুদ্ধে যুদ্ধ গরি দে ইন এদিন্না মারেদ্দে ফিলিস্তিনত অইতে ন। ইন প্রায় 2008-9 সাল অইতে ধরিয়েরে এঁত্ত অইতে তরার বিরুদ্ধে যুদ্ধ গরি। হদ্দে কেন গরি? হদ্দে যেই তারিখত্তুন সমান অধিকারর নাম দি তরার মাইয়াফোয়া অলরে ঘরত্তুন বাইর গরিত্তেরগি, এই তারিখত্তুন আঁরা সফল, তরা ব্যর্থ। আঁরা সফল, তরা ব্যর্থ। ইন এত সহজ না। নে, না, অনত্তু লাগেদ্দে, কি অইয়ে, যার হোদারে তে জোয়াব দিবো। আঁর ইনে কি অইয়ে? হ্যাঁ, হোদ্দে। এত সহজ ন। ألا كلكم راع وكلكم مسؤول عن رعيته. এতল্লাই মুসলমানর ঘরত্তুন যদি মাইয়াফোয়া বাইর গরিত্তেরগি দে অয়, ইহুদি অল সফল। বাইর অইলে মুসলমান ব্যর্থ। আজিয়াত্তুন অনেক বছর আগে অইতে ইতারা এই যুদ্ধ ইবাত সফল অইয়ে দেই, এবার সমূলে বিনাশ গরিবল্লাই বুলিয়েরে ফিলিস্তিন অইতে ধরি, কাশ্মীর অইতে ধরি, আরাকান অইতে ধরি, আফগান অইতে ধরি, সমস্ত মুসলমান অলরে সমূলে বিনাশ গরিবল্লাই সমস্ত ইহুদি খ্রিস্টান বেগ্গুন একজুট অইয়ে, কিন্তু তারা ন জানে, يريدون ليطفئوا نور الله بأفواههم والله متم نوره ولو كره الكافرون. আর আফগানর মতো জমিনরে দীর্ঘ 20 বছর এই আমেরিকায় থামা থামা বানাই ফেলাইয়ে। আল্লার হুকুম অইয়ে, বিন লাদেন নাই, মোল্লা উমর নাই, সেই আফগানর মুজাহিদ অল মাটির নিচে জীবন যাপন গরি 20 বছর বাদে তামাম পৃথিবীর সামনে এমন ভাবে দাঁড়াইয়ে দে, বিশেষজ্ঞ অলে হদ্দে, অদূর ভবিষ্যতে সারা পৃথিবীত সর্বশ্রেষ্ঠ রাষ্ট্র অইবো দে আফগান। 20 বছর বাদে থিয়াইয়ে দে। ইয়ো যারা মনে গরের, হদ্দে ফিলিস্তিন শেষ অই গিয়ে। খোদার কসম, ফিলিস্তিন শেষ অইয়ে দে নয়, শেষ ন অইবো। ইয়ান মরকজুল আম্বিয়া, মসজিদুল আকসার মধ্যে সমস্ত নবী রসুলগণ বেগ্গুনরে আল্লাহ একত্রিত গইজ্জে মেরাজর দিন রাতি। তুই গুয়ারা ইন ধ্বংস গইত্তি? জিন্দেগিত সম্ভব অইবো না? হদ্দে তই আল্লাহ এনগরি মারের দে, দুয়া ফেরেস্তা ন ফাটাই দে। চাইলে তো আল্লাহ ফেরেস্তা ফাটাইত ফারে, সাহায্য ন গরে দে। আল্লাহ ডাইরেক্ট চাইলে সাহায্য গরিত ফারে। ইন আল্লাহর ওয়াদাও আছে। তো তরে দে আঁরে কিয়ল্লাই বানাইয়্যে? আল্লাহ তুই এনে এক্কা দাহা ন ফরে না, যাচাই গরা ন ফরে না? তুই কেন গরর, বই বই চার দে না? কি হদ্দে? হডে ফিলিস্তিনি আছে, ওডা মারের। মৌলবি বেগ্গুন ঢাহা যাইয়েরে হদ্দে ভালো গিয়ে। মার্চ ফর গাজা, এই যে। ই হইলে নম্বর ছাড়া মুনাফেক হইতে পারে নি? যেডে বাংলাদেশর দল, মত, পেশা, সব কিছু নির্বিশেষে বেগ্গিন এক্কান দি রাহিয়েরে, আহলে হাদিস হ, কওমি হ, জামাত হ, চরমোনাই হ, খেলাফত হ, নাগরিক কমিটি হ, এনসিপি হ, বিএনপি হ, সমস্ত দল বেগ্গুন একত্রিত অইয়েরে একজোটভাবে তামাম পৃথিবীত দেহাই দিয়ে দে ফিলিস্তিন আঁরাত্তুন ভৌগোলিক ম্যাপ অনুযায়ী দূর অইলেও ইমানদার হিসাবে ইতারা আঁর ভাইয়র মতো, আঁর শরীলর অঙ্গর মতো। তুই চার দোয়ানত বই বই হদ্দে, ইন গেলা গরা ফরেদ্দে। ইন গরা ফরেদ্দে তন্নান মুনাফেকুন চিহ্নিত গরিবল্লাই। ইনর দ্বারা কিছু অইবো দে নয়। কিন্তু আঁর দায়িত্ব না তো আদায় অইতো। কিয়ামতর দিন তো এন হইতে কি মাই, ও আল্লাহ, আঁই মজলুমর পক্ষে আছিলাম, জালেমর পক্ষে নয়। এতল্লা ইহুদি খ্রিস্টান অল, বেঈমান অলে যত ষড়যন্ত্র গরুক, ইনশাআল্লাহুল আজিজ, মুসলমান অলর বিরুদ্ধে সফল অইত ফাইত্তো নয়। তবে সতর্কতা ফরিবো দে, আঁরার মা বইন অলরে ইতারা যত বেশি ঘরত্তুন বাইর গরিত ফারে, মুসলমান তত ব্যর্থ অই যাইবোই, বেঈমান কাফের ইহুদি খ্রিস্টান বেগ্গুন সফল অই যাইবোই। এতল্লাই কোরআন শরীফর মধ্যে জাগায় জাগায় আল্লায় বড় মহব্বত গরিয়েরে হইয়্যে দে, হইল্যা ফোয়া যেন বেড়াইতে যাইবার সতি বাফে ফোয়ারে হয়, "আব্বু, হডে যাবি?" "ও ফুত, হডে যর দে বা?" হদ্দে, "আব্বু, আঁই এক্কা কক্সবাজার যাইদ্দে।" এক্কা চাই চিতি গাড়িত উডিস, হলমা দু ফরিস, দোয়া দরুদ ফরি উডিস, সুন্নতর ইয়ত গেলে এক্কা দোয়া ইউনুস ফরিস। ইয়ত বেশি ডর। ইয়ত বেশি ডর। ইয়ত এক্কা দোয়া দিয়া বেশ ফরিবি। অপরিচিত মাইনষে কিছু দিলে ন হাইস। রুট ফারাইবার সতি মোবাইলত হতা ন হইস। ইন হদ্দে হনে? হারে? কিয়ল্লাই? ফোয়া ইবা বিফদত ফরি গেলই, হষ্ট ফোয়াত্তু অইবো দে না, বাফত্তু ন অইবো না। ইয়ো আল্লাহ হদ্দে, ও আঁর বানাইয়া সোয়াইগ্যা বান্দি অল, তুঁয়ারা ঘরত থাহো, বেফর্দা ন নাইল্যো, ফরফুরুষল্লা হতা ন হইয়্যো, ফর্দা রক্ষা গরিয়েরে চলো, স্বামীর হতা মানো। ইন এনগরি আদর গরি গরি আল্লাহ হদ্দে কিয়ল্লাই? আল্লাহ হদ্দে, ও বান্দি, আঁই যদি তরে বানাই, তরে জাহান্নামত দিয়া ফেইল্যে, তত্তু যেন হষ্ট অইবো, আঁই আল্লাহত্তুন হষ্ট ন অইবো না? এতল্লা ইন অইলদে আন্তরিকতা লই। গুস্সা-গুস্সি ন। আঁরা প্রত্যেকেই নিজ নিজ ঘরর মধ্যে যাই এই হতা ইন আলোচনা গরিয়ুম। সূরায়ে নূরর তালিম প্রত্যেক ঘরে ঘরে দিয়ুম। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।